킨더뮤직과 함께하는 영어 동요 배우기. 오늘은 너무너무 유명하고 우리 아이들이 너무너무 사랑하는 Twinkle Twinkle Little Star 함께 배워보도록 하겠습니다. 자, 뭐 반짝반짝 작은 별 너무 잘 알고 계시죠? 자, Twinkle Twinkle Little Star 우리 한번 영어 원어로 한번 배워볼 건데요. 자, 가사 한번 쭉 훑어보겠습니다. Twinkle Twinkle Little Star, How I wonder what you are. 이게 뭐죠? How I wonder what you are. 네가 누군지, 네가 뭔지, 난 너무너무 궁금해. 딱 이 이야기예요. 여기 뒤에 사실 감탄사가 하나 딱 붙어, 저기 느낌표가 하나 딱 붙여져 있었어야 됐죠. 내가 얼마나 너를 궁금해하는지, 응? 이거예요. I wonder. Wonder은 막 궁금해하고 막 뭐지? 호기심 어린 이런 느낌들이거든요. What you are. 너가 뭔지. How 내가 얼마나 궁금해하는지. How I wonder what you are. 네가 뭔지 나 너무너무 궁금해. Up above the world so high. Up 일단 위죠. Above the world. 이 세상 저 위에. Above는 뭐뭐 위에잖아요. 근데 또 up이야. So high, 엄청 높이. Up, 저 위에 있는 너. The world, above the world. 이 세상의 저 위에 so high, 아주 높이 있는 그 너가 나는 도대체 뭔지 너무너무 궁금해. Like a diamond in the sky. 하늘에서, in the sky, 하늘에서 like a diamond, 다이아몬드처럼. Like 다이아몬드를 좋아하는이 아니라 like a diamond, 다이아몬드처럼 하늘에서 그 반짝반짝 빛나는 너, 바로 twinkle twinkle little star. 나는 너가 도대체 뭔지 너무나 궁금해 라는 너무나 아름다운 시적인 표현이죠. 참고로 우리 킨더뮤직 에서 알려드릴 수 있는 팁. 이 노래는 우리가 영국의 뭐 마더구스 홀 또는 그냥 뭐 유명한 그런 동요라고 생각하실지 모르겠지만 사실 이 멜로디는 원래 프랑스의 구전 동요예요. 그런데 모차르트가 프랑스에 연주 여행을 갔다가 우연히 이 노래를 듣게 된 거예요. 가사는 물론 다른 가사랍니다. 자, 듣게 됐는데 이 멜로디가 굉장히 심플하고 너무 좋아요. 한 모차르트 한 20살 정도 됐을 때. 그래서 이걸 듣고 이 노래로 모차르트의 우리가 작은 별 변주곡이라고 굉장히 이야기를 많이 하고 알고 있는 딴딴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 
하면서 변주곡을 만들었거든요. 그래서 처음에 모차르트가 이 곡을 만들었을 때는 작은별 변주곡은 아니었어요. 이름이 그건 아니었는데 후에 영국의 시인이 이 멜로디가 너무 좋은 거예요. 그래서 여기에 시를 붙였어요. Twinkle, twinkle, little star, how I wonder what you are, up above the world so high, like a diamond in the sky. 이렇게 시 가사를 붙인 거예요. 그래서 그 다음부터 이게 작은 별, Twinkle, twinkle, little star라는 동요로 불리우게 된 유래가 있습니다. 그래서 그 이후에 후대 사람들이 모차르트의 이 작품 역시 작은 별 변주곡이라고 부제를 붙이게 된 거죠. 모차르트는 몰랐을 거예요. 지금 모를 거예요. 모차르트가 살아있을 때는 작은 별이라는 이름이 붙지 않았었으니까. 자, 이것도 알고 계시죠? 이 멜로디로 작은 별뿐만이 아니라 우리는 또 어떤 노래 부르고 있죠? A, B, C, D, E, F, G. 그쵸? 알파벳 송 역시 여기에 붙인 거예요. 그래서 잘 찾아보시면 뭔가 도도 솔솔 랄라 솔 파파미미 렐레도로 은근히 몇 가지의 노래가 있답니다. 한번 찾아보시고 댓글 달아주시기 바랍니다. 자, 그러면 우리 킨덤 뮤직에서 또 영국의 아가가 부르는 너무나 예쁜 그 목소리로 만들어진 음원을 한번 들어볼 텐데요. 이 노래가 약간 영국, 원래 오리지널 영국 노래다 보니까 우리가 언제나 영어 발음을 할 때 트 발음을 굴릴지 그대로 할지 되게 고민되시죠.
유독 이 음원에서는 Twinkle Twinkle Little Star라고 노래를 하고 있어요. 그런데 이건 선생님, 아니, 어머님들께서 뭐꼭 Little이라고 안 하셔도 되고 Little 이렇게 살짝 굴리셔도 상관없습니다. 자, 한번 우리 아이랑 함께 불러볼게요. 트윙클 트윙클